네, 장박 이웃이 이 화목난로를 저한테 주셔가지고 지금 떼고 있어요. 네, 한 해의 마무리는 소주죠, 소주. 네, 안녕하세요. 수다쟁이 아빠입니다. 오늘도 장박 캠핑 1191차네요. 이제 막 캠핑장에 도착해가지고 이제 라이브 방송 준비하고 있습니다. 매주 금요일 8시 50분에 유튜브 라이브랑 인스타 라이브 동시 라이브 방송을 하거든요. 한 1월달까지는 안 해서 해야 될 것 같아요. 아, 죄송합니다. 추워가지고. 요거 먹을게요. 오늘은 닭 한 마리랑 골뱅이 무침. 난로 2개 피고 있어요 지금. 파세코 캠프 27이랑 시네페니터 900 이렇게 피고 있습니다. 네, 오늘도 아직 눈이 안 녹았어. 그만큼 춥다는 거죠. 이거 보여드려야지. 다 눈이야지. 이렇게 해서 눈이 온지 일주일 넘었는데도 안 녹고 있어. 이런 건 또 오랜만이네요. 보통은 빨리 녹는데 난로 2개 정도 피니까 따뜻해요. 아직까지 결론은 없네요. 오늘 음식하면 또 결론 생기겠지. 음식을 하면 결론은 생겨요. 어쩔 수가 없어. 페니터 쓰실 때 이렇게 하면 좀 낫더라고. 이게 무선 선풍기인데 이렇게 위에다 올려가지고 이렇게 하니까 밑에 따뜻한 바람이 잘 퍼집니다. 라이브 방송 준비 중입니다. 예. 그럼 토요일날 아침이고요. 이제 아침밥으로 라면 먹으려고요. 짜파게티. 이들은 짜파게티 요리사. 안녕하세요. 오늘은 토요일 아침이죠? 네. 사진 어제 잘 잤어요? 네. 눈을 감고 일어났더니 아침이었어요. 어제 피곤해서 설거지를 안 해가지고 이렇게 큰 접시에 먹고 있답니다. 조그만 데다 먹어야 되는데 접시가 없어. 네, 올해도 12월 31일은 캠핑장에서 보내게 됐네요. 해년마다 거의 12월 31일은 캠핑장에서 보내는 것 같아요. 네, 한 해도 잘 보내시고 저도 올 한 해 잘 보냈고요. 내년에도 잘 보내겠습니다. 새해 복 많이 받으세요. 그래서 차가 오 캠핑장에 노을이 지네요. 네, 장박 이웃이 이 화목난로를 저한테 주셔가지고 지금 떼고 있어요. 네, 화목난로는 또 화목난로만의 또 맛이 있으니까 장작을 많이 패야 되겠죠. 도끼 준비해놨어. 그래가지고 장작을 많이 패야지. 화목난로가 나무를 엄청 많이 먹어요. 이제 도끼질 좀 해봐야 되겠습니다. 1분 내로 땀 내고 싶다 그럴 때는 도끼질입니다. 도끼질. 아, 어지러워. 네, 한 해의 마무리는 소주죠, 소주. 술산. 네, 술로 한번 오늘 달려보겠습니다. 네, 오늘 12월 31일인데요. 장박 이웃과 저희 텐트에서 한 해를 마무리할 생각입니다. 오늘 여기서 같이 술 먹을 거예요. 계속 추워가지고 눈이 안 녹아, 눈이. 온통 아직도 눈 세상입니다. 눈이 안 녹아요. 이웃이 화목난로를 주셔가지고 재밌네요. 이게 엄청 잘 타. 오늘 파티할 장소입니다. 네, 수다 캠핑에서 파는 코스코 전용 방풍 비닐입니다. 캠핑장에서 12월 31일 캠프 파이어 하고 있습니다. 해피뉴이야! 2023년 1월 1일입니다. 새해가 밝았네요. 새해 첫 난로를 피고 있어요. 난로 폈거든요. 아직까지 한 영하 10도 돼서 추워요. 바깥에. 난로 필 때는 요거 차콜 엉뜨 엉덩이를 따뜻하게 해야 돼. 요거를 난로 필 때 하나씩 넣어요. 이렇게 곰밤 넣듯이 하나씩 이렇게 넣어. 요게 빨갛게 달궈지면 여기다 넣고 엉덩이 안에 딱 넣으면 됩니다. 따뜻해. 이런 의자 있잖아요. 이렇게 릴렉스 의자에는 2알 넣어야 돼. 2알. 그래서 항상 4개 넣습니다. 안에 2개, 나 2개 이렇게 해서 항상 차콜을 4개씩 넣어. 다 떨어질만 하면 또 4개 넣고 이렇게 차콜이 안에 들어가 있죠. 예, 수다 캠핑에서 코스코 차고지 전용 방풍 비닐을 판매하고 있는데요. 빨간색도 있고 검정색도 있고. 겨울에는 방풍 비닐 안 하면 춥습니다. 그리고 수다 캠핑에서 새로 출시된 문 지금 요거를 한 3주 동안 계속 만들어 보고 있거든요. 거의 완성이 됐어요. 이제 문이
조만간 판매를 할 겁니다. 조금만 더 수정을 하면은 완벽할 것 같아. 이렇게 해서 딱 나오면 한 다음 주 정도나 이게 판매를 할 것 같아요. 이렇게 바람 불어가지고 이게 날리는데 여기 앞에 방풍 비닐창은 안 벌어지죠. 제껴졌는데도 방풍 비닐창은 이렇게 안 벌어져요. 벌어지는 것 때문에 신경 쓰여가지고 신경 써서 만들었습니다. 조만간 출시할 거예요. 한 2주 정도 있다가. 제가 장박 이웃들에게 소주 한 박스씩 드렸습니다. 킵을 해두고 있어. 어차피 내가 다 먹을 거니까. 근데 오늘 안 오셔가지고 2박스 남았어. 다음 주에 오시면 드려야지. 한 박스씩. 내가 다 먹어야지.